มันในช่องท้องลดง่ายมาก แค่เฮ็ดตามหนึ่งข้อนี้เท่านั้นครับ ผู้ใดมีปัญหาไขมันหน้าท้องหลาย ท้องยื่นพุงยื่นออกมา เฮ็ดจั่งใดน้ำหนักก็บ่ค่อยลง ต้องมาฟังคลิปนี้เบิ่งเด้อครับ สำหรับผู้ใดที่ฟังแล้วย้านจำบ่ได้ อย่าลืมกดหัวใจ กดบันทึก กดแชร์ไว้ฟังซ้ำเด้อครับ ส่วนผู้ใดยังบ่ติดตาม ฝากติดตามเป็นกำลังใจให้ผมแหน่เด้อ ไขมันในช่องท้องหรือว่าวิสเซอรัลแฟต สิไปยับยั้งการเผาผลาญไขมันและก็กลูโคสของกล้ามเนื้อเฮา เฮ็ดให้ระดับน้ำตาลในเลือดสูงขึ้น และก็เฮ็ดให้เกิดภาวะดื้อต่ออินซูลิน เสี่ยงในการเป็นเบาหวานพร้อมครับ น้ำหนักก็สิลงยากมากๆเลย โดยเฉพาะพุง บอกตามตรงว่ายุบยากที่สุดเลยครับ ไขมันที่อยู่ในช่องท้องอวัยวะภายในต่างจากไขมันที่อยู่ตามผิวหนังเด้อ เพราะว่าไขมันส่วนนี้เฮาสิแนมบ่เห็น มันสิอยู่ในส่วนลึก อยู่ในอวัยวะภายใน มีความน่ากลัวเป็นตาย้านกว่าไขมันใต้ผิวหนัง สาเหตุส่วนใหญ่ก็มาจากพฤติกรรมการกินของเฮาครับ โดยเฉพาะผู้ใดที่กินแป้งกับน้ำตาลที่หลายเกินไป หรือไผที่บ่ค่อยได้ขยับตัว บ่ได้ออกกำลังกาย รวมทั้งคนที่นอนดึก นอนบ่ถึง 7 ชั่วโมง หรือว่ามีภาวะเครียด หลายสาเหตุรวมกันเฮ็ดให้ร่างกายเฮาเก็บพลังงานส่วนเกินจนล้น วิธีการลดไขมันในช่องท้องมีแค่หนึ่งวิธีเดียวเท่านี้ครับ นั่นก็คือการปรับพฤติกรรมการกิน อันดับแรกง่ายๆเลย เริ่มจากการลดแป้ง ลดการกินน้ำตาลเด้อครับ ของทอด ของมัน อาหารแปรรูป เพิ่มการกินโปรตีนหลายๆเลยครับ บ่ว่าสิเป็นอกไก่ ไข่ขาว เนื้อปลา เพิ่มการกินบรอกโคลี ผักโขม กะหล่ำปี แตงกวา กินไขมันดี เช่น กลุ่มเมล็ดแฟลกซ์ เมล็ดเจีย หรือเพิ่มการกินชาเขียว หรือว่ากาแฟที่บ่ใส่น้ำตาลเด้อครับ ทุกคนก็ลองเอาไปปรับใช้เบิ่งเด้อครับ ผู้ใดฟังแล้วมีคำถาม อยากลดน้ำหนัก ลดพุง ลดไขมัน และที่สำคัญอยากให้ผมดูแลให้ พิมพ์อายุ น้ำหนัก ส่วนสูงใต้โพสต์ได้เลยครับ เดี๋ยวผมสินำไปตอบทุกคอมเมนต์เลยครับ